มันเนี่ยปิโคแตงไลกาตถากตนครูระบอนเนี่ยคือแต่หมอองไอ้กคือตถากตนังไอปันตายอมนะอดปีตถากตปรินเปียนเตยครูระบอนเนี่ยไอ้เมียนปรำใบเมินบูนปอนครูนกแปรทอมคันแปรทอแปรวินัยได้ตถาคตบานสำแดงโดยละอแตงประบายเมินบุญปวนนึงตกชีครูตำนางตถาคตเนื้อชีมวยนึงในไอ้ระหอบโจในไอ้กรบโจในไอ้ปฏิบัติไทยระซาจ๊อเนียโยมในบันดามระบอบปองอ่ะจังอดปีปองเตยปองตกครูนึงเอาเยิ้งให้มันแต่ปนอติดสาวกาสมัยทั้งไงมวยนกแวกกะลีนกระบายแต่ปองนั้นสะอาดเปรียนั้นสะอาดนะไอ้จงเตยบัวนั่นจงเมินหมกเปรียដល់មកបួហើយឃើញព្រះអង្គអង្គុយតែមើលមែនព្រះអង្គសំដែងថោះអង្គុយតែមើលមុខមើលមើលតោះព្រះអង្គដេញព្រះអង្គដេញឯនេះខឹងចិត្តព្រះអង្គទៅសម្លាប់ខ្លួនបានព្រះអង្គខាត់ពន្យល់ប្រាប់ថាអ្នកណាឃើញធម៌តថាគតអ្នកនោះឈ្មោះថាឃើញតថាគតអ្នកណាឃើញតថាគតឈ្មោះថាឃើញធម៌តថាគតដែរយោថាម៉ងបាសតិសោម៉ងបាសតិសោធម្មងបាសតិយោម៉ងបាសតិអញ្ចឹងមានន័យថាយើងកើតមិនទាន់ព្រះមែនប៉ុន្តែបើទាន់ធម៌ព្រះអង្គដូចយើងទាន់ព្រះអង្គដែរនឹងពាក្យហ្នឹងមានន័យថាអញ្ចឹងយោមណាអញ្ចឹងនិយាយតាពុទ្ធសាសនាយើងក៏ឡងទៅ2550ហើយប៉ុន្តែធម៌វិន័យព្រះអង្គនៅបត្រៃបីដកនៅសាសនានៅអញ្ចឹងមានន័យថាយើងនឹងកើតទាន់ព្រះដែរឃើញទេយើងកើតទាន់សាសនាព្រះអង្គដែរអ្វីត្បិតតែព្រះអង្គប្រេតនិព្វានចោលយើងទៅមែនប៉ុន្តែយើងកើតទាន់សាសនាព្រះអង្គមានន័យថាយើងទាន់សាសនាព្រះអង្គដែរនៅក្នុងថ្ងៃនេះគេបានប្រដាស់ស្ថានពុទ្ធសាសនាដោយនាំយកបត្រៃបីដកមកតម្កល់នៅក្នុងវត្តយើងនេះមិនដឹងគេហៅវត្តស្អីមិញវត្តជ្រៃញោមវត្តអង្គជ្រៃមានន័យថាដោយព្រះពុទ្ធអង្គមានបជននៅមកគង់នៅវត្តនឹងដើម្បីសំដែងធម៌ជូនញាតិញោមដើម្បីនាំមកនៅភាពតិចតិចុំបរមសខាមហាបសាជូនប្រជាជននៅក្នុងតំបន់ហ្នឹងដែនដីណាមានធម៌ព្រះដែនដីណាមានព្រះពុទ្ធគង់នៅទៅនឹងអមនុស្សនៅជុំវិញនឹងមិនហ៊ានបៀតបៀនយើងទេអមនុស្សនៅជុំវិញនឹងគេគោរពគេស្រឡាញ់ទេវតានៅជុំវិញនឹងតាមថែអាសាការពារណាអញ្ចឹងមានន័យថាក្នុងថ្ងៃនេះព្រះអង្គមកគង់ប្រថាប់នៅស្រុកយើងហើយនាំមកនៅភាពតិចតិចុំបរមសខាមហាបសាកើតកើនចម្រើនភោគផលដំណាំដាំដុះសុខសบายតកូនចៅទៅហើយប៉ុន្តែមានតម្លៃមិនមានតម្លៃបប្រតិបត្តិផងប្រយ័ត្នដាក់ដាក់ទៅកាឌីស៊ីខ្ទេចអញ្ចឹងញោមញាតពុទ្ធបរិស័ទធររបស់ព្រះអង្គកពីរបស់ព្រះអង្គមានតម្លៃវានៅលើការបប្រតិបត្តិដែរហើយបើមិនគោរពមិនបប្រតិបត្តិទៅកាឌីកោកដោកាត់ក្មេងញឹមដឹងឃើញក្ដាស់បៃរៃបៃរៃមូលបរៃជក់តែហ្មងបើអញ្ចឹងទេថ្ងៃនេះពុទ្ធសាសនាមកតម្កល់តម្កើងនៅកន្លែងហ្នឹងអញ្ចឹងសាសនានេះនិយាយពីដើមរឿងតមកទៀតស្រាប់តែព្រះអង្គនៅពៀនបាត់ទៅព្រះរហន្តទាំងឡាយបានរៀបចំប្រសពរបស់ព្រះអង្គដោយទឹកប្រភៈក្រៀមក្រំគេយំអ្នកខ្លះគេនៅស្ដាយគេយំសោកដល់ឡើយគេយំខ្លាំងពេកសពតតែភិក្ខុរៀងចាស់បន្តិចខាត់គេអាពួកសាវទាំងឡាយអើយមិនដឹងគេយំមកខ្មោចអីសាមណៈកោដំនឹងនៅធ្វើអញ្ចេះខុសធ្វើអញ្ចោះខុសតល់តណ្ណានឹងលែបលែបលបលបអបអបអែបអែបអានឹងបានត្រូវគាត់ហើយបើថាយើងត្រូវតែចេះតែខុសអញ្ចេះខុសអញ្ចោះឥឡូវស្រួលហើយបើលោកនៅពៀនបាត់ទៅហើយយើងចង់ធ្វើអីមិនស្រាញ់តែយើងមិនស្រួលតែយំស្ដាយធ្វើអីគាត់ទៅលឺប៉ុណ្ណឹងព្រះរហន្តមិនសบายប្រតិយឡើយនឹកថាព្រះអង្គប្រេតនិព្វានទៅមិនទាន់បានប្រមាណថ្ងៃផងមានសាវកពលពាកអញ្ចឹងចុះតម្រាំរាប់រយរាប់ពាន់ឆ្នាំទៅមុខទៀតមិនបាត់បង់សាសនាអញ្ចឹងកើតការគិតគូរពិចារណាជំនុំគ្នាធ្វើសង្ឃាយនីលើកទី1ឡើងក្រោយពេលព្រះអង្គប្រេតនិព្វានទៅបាន4ខែបរិណិព្វានបាន4ខែធ្វើសង្ឃាយនីគឺការប្រមូលអង្ការព្រះអង្គសំដែងធម៌នឹងរាយបាយយាយនេះចូលចិត្តទៀនតានោះចូលចិត្តសិលយាយនោះចូលចិត្តសិលតានោះចូលចិត្តសមាធិព្រះអង្គពមៀលតាមនិស័យសំដែងតាមនិស័យអញ្ចឹងធម៌នឹងរាយបាយមិនដឹងពួកណារៀងជាមួយពួកណាទេ
บางเปรียรหันแตงไลลูกประมูลโยมาปุปีดักดอยปุปีปุใบดักดอยปุใบปุบุญดักดอยปุบุญเรียบจอมจีชมัวจีกุมปีโดยยังหาตะตุกันในบาทเตกันในกะบาทจะตุกันในบาทปัญจกันในบาทเรียงเรียบสูบบุญจังเต้โสดเพียงตอดลางเวงย่อยตรำตรึงปากกาสปะนังสัววินัยเตอปะไลไอ้สัวประโสดเตือนนอนสัวอภิธรรมเตือนนอนสัวชลอยเตปิโคเนี่ยสดับนังตังปรามรอยอ๋องโสดลางเวงย่อยโดยขณีจามอดตังอ๋ออันนั้นจบปตรัยใบดอกนั้นบานเรียบเรียงชีสำเลงไงการนั้นเมียนแต่สำเลงสำได้โซต่อขณีศาสนากลองเติบบานมารอยชั่นำเรียงละเคยละคานติ่งตัวเตี้ยได้คลายบาดบ้องเปรียระหอนแตงไล่ประมูลขณีเธอสังเกตยานีมาซาตีดสังเกตยานีเลือกตีปีจีนวนนั้นจับดำใบปะปัวเนี่ยคลาแก่ไขวินัยคลาประตูประทอยคลาโดยจิปุวัชิบอดเอโนแก่ไขระบอดดอกปากกาติดตามดำเนินจัดจังเมียนกาสำรอสำรวนลางเว้นทัวสังเกตยานีมาซาติเลือกตีปีศาสนาก็ลองเติมปีร้อยสามสบูนชั่นน้ำโอ้การนรกกรรมละก็เมียนปุถมลโจมาบุกคลอมการนาจราจับดามจุ่มนอนวัดตมีนระบทอมเมียสาวพองสมัยนู้จับดามเมียนการกรรมละก็ตุ่มนอโตเตงศาสนารวยเรียเตบานเทวสังเกียเนียมาซาติสเลือกตีใบอันนั้นเทวในประเทศเนียบานใบเลือกหนึ่งดอลแต่เลือกตีบุญโยมศาสนากลองเตนั้นบานปีร้อยสามสับปมใบฉน้ำเทวมาซาติสในประเทศลังกามาดองเทวในลังกาดอยเปรบาททอมเมียสาวนั่งปมบัวโกนปีปิพวนโลกคอมกอสางแจดได้ปมใบเมินบุญปอนเฮาโจลจะสู่เปรมโมกลีปอดแต่สะเทธาในขยมฝองกอสางแจดได้ถือบอลเตียนปนังเงียจิตปศาสนาเฮาเนื้อโลกทันเอาเต้ฮะจอมไอ้คนนั้นถ้าตอนตะเมียนเนี่ยปมบัวโกนตีตอนละเมียนโกนบัวบานเงียจิตฉันโกนเมียนตะปีมหันเทมวยซองกับมัตตามวยไอ้บัวตั้งปีนั่งนำมองเถอะบัวตั้งปีมหันเทนั่งเรียนโซเจจำบ้านนอมยกในปปูติประอีสอบแบบยางเตอร์ประดาสถานในลังกาเฮาตีรีบจอมในประเทศไรลังกาเนาะองค์การปองกงในแดนใดนั่งไปดามจีเรื่องในเตียนมาชินกอสรยะในยังตายในเรื่องในเตียนโดยเรื่องรามัญญะเรื่องเรียมเกกธายะในนกอลังกาเนาะเมื่อตามปุตตศาสนาไปดามสรยะยะจะสมบองดามไปสอบสายศาสนาในกลายนั่งดะเฮยังแต่นำดังคนแมมดังคนเออในนั้นดังคนแมนดังคนเอออดดังประซองอดดังไอจ้าจึงหายขาดทมลละทมลอดศาสนาปุ้งนั่งก็เลื่อนนั่งเลื่อนนองไหนปุ้งนั่งสอบไงนั่งไงปุ้งทมลนั่งเลื่อนนั่งไหนเฮ้ยตอนเราปองเรียบจอมเตยบดากระไลนั่งก็โยนพร้อมมาหันนัทเทเรียบจอมกระไลนั่งมีนทัวถากระทามีนทัวไอแต่นั่งอ่ะจังตอนแต่เปสังเกตอย่างนี้ตีใบในชั้นนำปีร้อยสามสับปมใบก็ลองพอเตยนั่งอดตอนมีนสิบเพื่อบ้านแปรหันแตงไลจะนุ่มขณีในขณียืนอะไรนั่งยืนในช้ำน่ะเปิดออดไปยืนเต้นลูกลูกจะนอนคอยนั่งแข่งลูกออดช้ำแข่งพลัดจิตบ่ายฉันยืนก็จะเซ่จะเซ่เชียร์ซ้อจะนมขณีจะเซ่เชียร์ซ้อจับดามเพื่อมาดองติดประโมลขณีจะเซ่เชียร์ซ้อนานาเจสัยละเซ่เซ่ละเต๋อนานาเจเตวานากรีเซ่เดวานากรีเต๋อแล้วนานาเจซ้อนเดียซ้อปรุมีเซ่ปรุมีเต๋อนานาเจละตังเซ่ละตังเต๋อสมัยนู้นสเซ่บานเต๋อปนยืนโยชิโกลเพียซาเซ่ละสเซ่บานไงบานเชียร์ซอนังเฮ้ยเปรียมหันนาเทนังจับดามประกาศอัฐกถาอยู่นอนนังเมาเมียนอัฐกถาปัจเจริอัฐกถากรรณปีประกาศนันเลือกบูนให้อัฐกถาการจานทิศจุ่มนอนปุตตะโคซาจานี่ได้การมาประตอบนี่ประกาศทอมมาบดประกาศกปีสมอนตับปัสสาติกากัมปีกังคาวิตารมในเจดามนี่ดอลลาร์เซประกาศบานจังตึ้งยีปีนึงเดียนอมาดองเมียนเล็กเรื่องราวมวยทิศปีชั่วโคซาน้องศาสนาก็ลองเติบันปรามรอยเชียงนั่งเมียนเนี่ยปราดมวยชั่วโมโคสะ ปรามรอยกายกับมวยยังไงโยมนะเชียงปรามรอยนั่งโคสะการลางในลังกาในขบายในบอลโปทะกี้นั่งยีพีปะกายก่อนนั่งคางศาสนาปริมปะกายโอ้ยปะกายดาวสู้เบียเตะไอนาก็ชลอยมรวยยศสัตว์เปรียร์ร้อนปะดอมเจงดอมเจงหายเชิญการดอมเจงได้ปะเติร์นิไซขึ้นยีวิอัดโจลขึ้นสัวจ่อสัวลางสัวจ่อสัวล้างโยมยี่เต้มาสัวจอมเปรอะเรวตะสัวจอมลูกชาวเจนยาตังอ้อลูกชาวเจนยาตังอ้อไอ้ดอลลาร์นอกีโซกีทาคีเต้โซนเงยเต้อเดินศาสนาเปรียบนั่งลูกทับโดยสำเร็จปะเป้ลูกท่านนาคีโซโดยสำเร็จปะเป้น้องโดยปะเป้ยมน้องแต่บอกโคสะกีจองขยาวกีตาได้สำเร็จปะเป้ไหมยลได้นั่งสำเร็จนั่งยลได้ลูกไปโยนพระลูกโยนสำเร็จนั่งเมียนในใจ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 สู้ลูกโยนแล้วเนาะแล้วลูกสมสู้วิ่ง
ลูกเล่นเลือกกะปีปะไตรใบดอกกะปีอาบิทอมเจ็ดตะบอร์มัดยาตะสัวเมียในน้าปุ่เปรียมได้เจ้าอาบิทอมไอ้ลอยเมียในเจนไอ้ไอ้จังจองเจ้าได้สมเรียนพ่อเฮเรียนบ้านในตอนตะบัวบ้านปะเรียนให้ปู่น้องปุ่เปรียมปรุงมันศาสนาบุกกระบัวได้เอาตะบานเรียนหัวหมายโย่ให้มันได้จันเกย์ซ้อมมาจันโลกมาอ่อนนั่งอ่อนไปบ่ายจังสมเรียนไปโลกอ่อนนั่งตะคลังเลยเกย์ทีสมปู่บ้านตะบัวตะเรียนทอเรียนอาวินัยยูยูตะสำลังเคยมีแห่งเคยขอมอ่ะไอ้เรียนมาบนนี่โดนใบชนังใดยี่ตาไอ้เนี่ยโดนมีฮะละบอนู้นอมอาการสลับวลวลขนมวัดดะเต้นละบอนี่บ้านเจนจ่าตกเรียนเรียนโยลชบาขนมทอเปรี้ยบอกกะปีเปรียมจ๋อเนี่ยเคยทำออดเมนต์ทำไหลโดยวางกีสักกูกระบาขมเอาใจแจ้งไอ้ยมนะกูกระบาขมเอาโป๊กโป๊กกระบาขมเอาแจ้งยี่เสียแต่ปองไอ้กูกระบาแปลระหอนโป๊กโป๊กเอาแจ้งยี่จางเปรี้ยรถมาบูฮได้เมียนตาผูธนามมวยติดสปีธนามมาทองเยี่ยมดาวมือจึงงือนานาชื่อปูธนามวิรือเป็นทองเยี่ยมเสียแต่ขยมธนามชื่อปูขยมธนามชื่อปูกระลาชื่อกระบาลธนามนั่งเสียแต่ขยมธนามชื่อกระบาลในปากแก่ดอลมาลังมณกรมก้อนดอลมาดอลเปรียเปรียสุธรรมเมื่อรอธนามกมอยงอติดมือมาทองเยี่ยมสังกัดไอโซนขมิ้นบินาเจ็ดซึ่งปึงเรียสอธนามนั้นดอลรอธนามอดงอบบ้านนักท่าไอ้ครูธนามก็เกิดมันพอปิสลับบายังเมียนในทวีสกได้ล้อกับวอดธนามนั่งเจ๋งโจลศาสนาประปุษอะไรโคสานั่งมาชื่อศาสนาเปรียเนี่ยได้ก่อสร้างรูปเปรียมนเกนี่ยังหายเดือดสดกันนี่สกัดนั่งตีประสาสะโคสานั่งก็มาปีปรุมันศาสนาได้ปีดามปุ่เปรียมเดปันดาวปีศักดิ์ศักดิ์กับปีเปรียยังเต้กิจเรียทละเก็บใบมาโรกับปีเปรียล้อนปันดามีนยังสมัยสอบทั้งไงในชนก้าเสียบตะบอกกับปีเปรียตะเรียนเปรียมเบญญ์นั่งธรรมามดังแน่ปีดามเก็บบอกกับปีเปรียมาเรียนกับปีเปรียไอ้เนี่ยแล้วเนี่ยละตะโรเรียนกับปีเปรียมเบญญ์ปันดาวซาปะเตยังไปจวบตั้งปีร้อยบัปทอนนาเดินเนยทายซาก็เช็ดแต่จวบจังเต้าอะไรมันยีปีเรื่องไงนานาการในกับการตั้งธรรมามควอลเลยไอ้ก็อดเมียนทาเอานานาได้ปันใต้ยีปีเรื่องโลกเนี่ยดอตะเรียนเช็ดดังจังเต้าคนนักทาโลกหูอันแทนอ้อยปะเรียนน่ะแทนอ้อยไปเรียนอันนี้เมื่อตั้งโลกนักขนมจัดดังเพลียมดังเพลียมโลกท่าไหนมันซ้อมจีกอนสหธรรมาได้จังเพย์ครูนจังไอ้คนแต่นักขนมจัดแต่นั่งดังดอนโลกอ่ะดอยจังซ้อมโตซ้อมโตโลกโลกบานอากาศโลกท่าไหนจังซ้อมโตฮารุยครูนไหนดังเต้ในสระอันเดียเนี่ยในสระจุ่มปูทวีปยืนนี่ปะไตรใบดอกยืนเมียนปันตายเมียนกระเดียเก่ากระดาวกัดตะลึกเลื่องแช่บัดบองคลามในมันครุภีตีอ่ะแล้วดังนอนในลังกาโนกิเมียนปะไตรใบดอกครุภีนายจองสมโตนายเตยจำลองปะไตรใบดอกนั่งดักเชียเพซาแม่กระเทาะตั้งบานเลยเตยจำลองปีเซาใส่หัลละนั่งเมาเชียเพซาปะไลตั้งปีนั่งลือดังจังดามใบจองสมเลียโตกมาข้อเตยจำลองปะไตรใบดอกนั่งปันแต่มนนั่งเตยตัวสันได้ทอยไม้เชื่อตั้งผัวไม้มันกรุบประซองเตยไม้นักศาสนาเปรียมเองสันได้ทอยกรุบไม้รูดไส้กบานเจนจำนาวมาตามพลอยตึกโยมอยมาตามพลอยตึกวิจัยดอนจูปปุตตทะโลกเตยจำลองมันชนะไม่เตยมาชนะไม่บานแต่มาขบานั่งโลกสัวทนายเตยนะถ้าเตยจำลองปะไตรไปเด้อเฮ้ยมันงี้เตยขยมไม่มาชนะไม่บานแต่ปนังนั่งไอ้นายเตยเธอไม่กล้าสมัติเพียบปนังเตยมันกล้าเตยก็ไม่โลกอบประมาถ้าเกมียนโกนกับมอมมวยสะอาดเฮ้ยบนเนี่ยกอนั่งโจเตยแต่ดังเตยเกียร์อ้าวไอ้จังขยมเนี่ยขอกลัวเตยสะมือไอ้เนี่ยกอนั่งแผลทะเฮ้ยนายไปเตยขยมโจเตยเกมเอาพ้องไอ้จังเคยลอยน้องเตยมากลัวเกอเอาไม่เน่กลัวเตยสะมือเราถ้าไปจองที่เนี่ยเตยจังนะอย่าได้จานนี่เถอะเอาอย่าได้จานั่งบานได้จานปีเตยสเปอร์ตะดอลมอดตะลังกาน้องตอนลังพ้องใส่ขยมบังเรือเกปีเนี่ยเกพลอยมาดองตะชลุกเนี่ยเจกเนี่ยใบมั่มหนึ่งหมดกระปงหนึ่งโลกนักตาตะกิจลูกเนี่ยไวเนี่ยแมนเทนกิโรสะไซคือเป็นไปนั้นเมียนแต่แองสะไซอ่ะเริ่มนั่งเธอไม่ได้เตียงสตรามาปีสลักไดมุ้ยกันไดจามาคางไดมุ้ยติดกันไดจามุ้ยจะเซซองคางเนียงนี่เจทามันจะเซไดข้างในเนียงนี่เจทามันเซไดข้างในเซเด็กก็ลองยมกระตันเนี่ยตั้งปีเนี่ยเจคเนี่ยประมาณมัดโลกก็เซตอนเนาะเซอันนั่งงึ้งนี่ก็ลองยมอย่างเซตรงซองคางในปัญญาลูกดอนมาลังอ่ะเสนังรวยสลายจริงตั้งแมนโดยกิดแมนดอลตะเรื่องนังชลูของกลมเกลพดังดอลตะลาก้ากิสุรสะใสกิทักเมียนสะใสเมียนลูกมองในกระแบนตะจับลูกมั้งโยมาสุสะใสลูกบัดเอาจับเป็นลูกเขาอัศตราลูกเสนังโยตะอานันนี่บ่อนียงนี่นี่บ่อนียงนี่ทำไมครับนั่นนั่งกิทักมันธรรมดาโจตะดอลล่างกานังเพลียมเตอร์เตอร์บดมหาวิเฮเมฆกรีมหาวิเฮสำนักกระซองกระเรียกเกนังนังเกลือบเมื่อสารลูกที่ไรไม่เท่าไหร่ไหนแต่นะหมอเปรกปีไอ้เนี่ยปลายใส่ได้นุ
นอแผลกับปีกางี้ปนานี้มาทั่วด้วยกันละไปไอ้จังด้วยกิจจองมือเงี้ยจังนะอะไรเมื่อเบอร์ไหนแจ็คแมนยังจองสั่นแต่นายจะเซ่สะเพอยังมือมุ้ยด้อยไหนมันจำลองตามประไตรไปดอกมันโยตามแต่ดอกประกาศสะเพอจะบานยังไงไปยังมุ้ยเลิกจับตามจะเซ่กับปีแม่กับปีสัตว์แม่จะเซ่รวยหายสั่งปานมาลุยบาปสั่งลวงมาแพ้เนี่ยรักบาปพี่นายโยบาร์ไหมนี่ผักหลังเธอเอาเกี๊ยพ้องมาเจ๊ตะเซ่บานมากระบาลตีดเซ่หายบาปตกตีดสั่งลวงตีดปานลวงบาปตะเฮาตีดตะเซ่เลือกตีใบจิตเพลือจิตนึกตะเซ่เลือกตีใบตะเซ่หายเกิดนั่งจองจอมสบองจองวัดจมูกสบองสั่งปานผ่องมาลุยตีดมาโยมบานกี่จองจอมไหมบานดังเรื่องผักหลังดังตั้งใบหากไอ้บ้านปานลุยปานจังนักทาอาสมัติเพียบสะเซสะเพอปนังอ่ะสมัติเพียบประปุตตะโคซาจานี่สะเซบานใบจอป้อปนังอ่ะมาโยป้อจองปังฮันช่างบานปานลุยนั่งอ่ะเบอร์ปานมันเพื่อช่างเกมนั่งทันลูกมีสมัติเพียบดอลสะเซบานปนังไงบานปานปะเกน่าละบอโยตะปีจอมมนโยมันอันเต็มขณิตโดยขณิตเทงทั้งใบกระบาลปุตตะโคซาจาทาโยตะทวายโคลนไอ้จังอาธมามโยเตอร์ที่เกี่ยวเดเซมากระบาลเซดอลใบกิธาธมานังอูดบ้านปานเนี่ยอยู่แต่ฝ่ายตัวบ้านที่เคยทัศนาใดโลกคลังเป็นเกี่ยวกับเรียนซะเกี่ยวกับยลรอบอัตถะให้ซะมันยลซะแต่ไล่นั่งไปโดยจิตกองเป็นโลกอาเมื่อแต่เคยโดยที่มันต่ำน้องโลกโจแต่ไปยลแต่มาเพลิดซะกี่ยลใส่ยลพลื้อทลายเนี่ยมันยังเป็นสาระอ๋อจานะโยโลกแต่บันบาตลอดมาไปบันไม่ได้เลยแต่สลักเท้าสลักเท้าจ้าจ้าชูมอลลูกดาวเรือโยมารุเซจะนอนน้องอัตตอนเมียนรงจักกระดาโดยยึงตามพลอยมาเหมือนดังนี้เรือเซจะเลือดสลักเตรียมสลักเท้าได้นั่งเตะเนี่ยลวดตะเท้าเตรียคลางโลกไปโยตะเท้ามาประกันโลกแต่ย้อยนั่งไงดอลลูกจับตามเซจตะกี้มืองีโลกกิธาโลกควายไปให้ที่มันแจ้งสังสกัดที่โลกน้องโลกปังฮันปีจำแนกดังทางสังสกัดติดโลกก็เซจจบโลกรีบจอมอัฐกถารีบจอมไอตังปีสมัยกาลลงเมาไอจังไฮโลกประมาลากับปีคอคอประมาณดอดเจ้าสนาใดปุตตะโคซาจานโลกเซจกับปีบิสต์ตะเมะได้ยังเรียนรองไงกับปีทอมมาบอสกับปีกังคาวิตาดันไงกับปีอัฐกถาสมอนตาปาซาติกาไอหนึ่งสุดเพิ่มเซจเซจติดนะโยมนะให้จำนายทางแปรเสด็จแมงกะเลจานโลกบ้านราชนากัมพีแมงกะลักษณ์ปีปนีได้ยังเรียนรองไงหนึ่งจังจับตามเสียสอนนั่งมีนตรำสังเกตอย่างนี้ตีบุญหนึ่งเมาปนังไอ้ขยมกันนาสมได้ปนัยปยูเปิดบวเวนเปิดจับเจนคลาบันเอาขวาจะรอแต่นาโซกผมเป็นเอาอีพ้องสมนิมนต์จีบอัตสันตรังข่าวเวมันเรียนลูกมาจ้าดอมีนปัญญาฉลาดฉลอยหมกนั่งเรียงกระบอกกระบายไอ้โยมบันดาลกระบอกกระบายจิตใจธรรมะเจริญมือเงียบโยมไม่งุกเล็กงุกเกาจังอ่ะดาวแต่งุกเล็กงุกเกาจังเต้าธรรมะนึกเคยเรื่องมวยเรื่องไก่ลาปัดดาลไอ้โยมบ่ไก่ลาปัดดาลวิมีนพรามตักเอ๋บันดาลแต่เปลี่ยนเงียบโยมเนี่ยสับทอนั่งมีนประมาณตักไอ้โยมจะมือสู่อนุทัยปนักแข็งทอไอ้โยมนะอนุทัยจังสู่อนุทัยจิตเมื่อไก่ลาปัดดาลไก่ลาไวบอกไอ้กิมีนพรามตักให้จนเนี่ยดับทอมีนประมาณตักได้เบอร์สันจิมีนส่งประจันตะเจียดเมื่อสมสารบองสมรตนีมีนปมเปิลตักสมจีบดังเตียนโยมเนี่ยดับทอมีนปมเปิลตักให้จบปมเปิลตักน้องตักกับไม่คลาดได้อนุทัยสมนิมนต์บ่อสลายมีนปมเปิลตักข้อไปไกลลาคะข้อไปไกลลาปะดาลปะดาลกี่พยายามตักไอเนี่ยดับทอปมเปิลตักสดับยูยูทะเลมันเอาประมวยตักสดับยูยูเตี้ยทะเลมันเอาพยายามตักสดับยูเตี้ยทะเลมันเอาบุญตักตักนั่งตักดอกตักมาไม้ตานั่งตักดอกพังเวมาตักดอกตักเวมาไม้นั่งตักวัวไม้นั่งกาลที่สดับตะบงกุยทองพลังเต้บุญเปิลตักวัวมันควาดอลลูกเตี้ยเห็นยูนติตุนคลุนติทะเลมันเอาประมวยตักดอลลายูติเตียนมาแผมตักยูยูบวนตักอาตักจำคอยดอลกระเตล่ะอันนั้นตักเนี่ยสดาบทอยูมีดปตบอระซักแล้วสำแดงทอสมานังลุ่ยสัวล่ะอาธมาจะนำมือยูมาอาเอิงทั้งไงทองนังจ้าจ้าทับปลายปัญญาธมานังทับเบอร์ใบปลไม่ก็ยืนรู้บ่ายปุ๋ยแล้วก็ดังอ่ะไม่แต่ดักเตยหายเมียนในน้าตักบ่ายหายนั่งงื้อเงยงื้อเงยตะโกนมาจามาไทยนั่งเตยย้อย
มสูงสมาธิจบในขนมลานนั่งมังเลยจังปลิศช่วยเลยจุ่มบิงลานสมานักลานดักเปรียสมรัตโยมยึดพุทธบริษัทอาจจะต้องมังเลยลานนี่คือสงสัยลานดักเปรียฮะไอจังเรื่องนั่งเปิดไงทองนั่งฉับลู่จังบานเชิดตะเพยคลายเย่เย่ลู่ด้วยกลมเงินกิตติ้งไงจังนะอันนั้นไอ้เจ้าโยมปรัวก็ได้มันปรัวก็ได้เธอมุกโดยกระปงแต่ปรัวจังเท่านะยุลก็ได้มันยุลก็ได้เธอโดยกระปงแต่ยุลนะกระปงก็โจนะจังเท่าธรรมานั่งไปเจอแต่เมียนกำลังเป่าเป่าจังเท่าได้ไอ้แต่จังอ่ะปรากฏมาจ้ามือมุกยิ่งโยมพ้องเบื้องมกควัดสมุดมดควัดงาบสเตอร์กราบสเตอร์กระแทงสมใบถอนหนุ่มเนยเวสังแคบเลิกแหลงเลียเกตังจวนกาเกทนจวนกาเกทอบเกมันทาเบื้องเกเจตปะทอยปะออบสนาสัญญาทักกิจองเตอร์เตียหายอันนี้คุณยมกนาความนัดเคลื่อนปนังไงไอ้จังดังคอมดังเตาที่ปะเกินปะกลมาจ้าเมประโยคตรวจปนัดจำลอยสาธุคุณยมกนาอัดดังได้ปนปะให้ละนุไทยดังนั้นปะให้จิตลอบสับทอปมีนปมเปิลตักจังแม่นะโยมแต่บ่งนักลุนอะไรในปมเปิลตักไอ้ยังในหลังปูทอมาดานะจมหัวดอกตะเปี๊ยสับยูยูแขบดอกกระตีละมองดอกตะแขบยูยูลู่อันนั้นอนุไทยนะบันยิดโยมปะให้ที่มันดูอนุไทยอย่างนี้ก็ไอ้ยิดโยมสับไปสมนัวขังดาวมันดังอ่ะธรรมาบานสู่โลกธาเก้าปีព្រះធម៌ដែលទាំង 84,000 ព្រះធម៌មកខាងហ្នឹងដែលមាននៅក្នុងសភៅហ្នឹងមានតាំងពីព្រះពុទ្ធបរិណិព្វានឬក៏ក្រោយព្រះអង្គបរិណិព្វានឬក៏គេទឹកនឹងសរសេរក្រោយនេះទេលោកឆ្លើយថាគេទឹកនឹងសរសេរក្រោយនេះទេក្នុងរវាងសង្គាយនីលើកទី4ឲ្យអនុថែឲ្យបើឆ្លាតម្លឹងម្លឹងមិនអីទីចាំត្រឡប់ទៅវិញខ្ញុំបកករណាឲ្យឡានជិះអនុថែបាទឥឡូវខ្ញុំបកករណានឹងលើកសំណួរសួរទៀតហើយអនុថែឆ្លើយបានល្អយ៉ាងហ្នឹងអើបញ្ចូលធម្មពលឲ្យទៅអនុថែខ្ញុំបកករណានឹងសួរទៀតហើយខ្ញុំបកករណាឆ្ងល់អញ្ចេះថាព្រះធម៌ព្រះវិន័យដែលព្រះសម្មាសម្ពុទ្ធអ្នកប្រាជ្ញទាំងឡាយបានចងក្រងមកហ្នឹងជារៀងកពីតែចុះអ្នកដែលចងក្រងជាកម្ពីពុទ្ធវចនៈនៅក្នុងសភៅនោះគេចងក្រងនៅប្រទេសណាដែលទៅអនុថែសូមវិសាជនីគេឆានទឹកសោះថាគេបញ្ចូលធម្មពលអាហ្នឹងគេហៅថាទឹកបរិសុទ្ធប្រយ័ត្នទៅហៅធម្មពលអញ្ចឹងវវស្រែកទឹកតាមផ្លូវសុំញាតិញោមញោមអើយមានធម្មពលដែរអាត្មាសុំបន្តិចមកចប់ហើយតែឈប់ចំអាហាងតំណែងគេលក់ចាប់ហួយនឹងញោមអើយអាត្មាទិញធម្មពលបន្តិចមកតែគេយកអគុយមកហើយអាហ្នឹងគេថាទឹកសុទ្ធទេតាហើយខ្ញុំបកករណាមិញនឹងលើប្រគុនម្ចាស់ថាបើឆ្លោយឲ្យលោកទៅវិញលោកឲ្យឡានជីបើខ្ញុំកណាជីឡានបានហើយបើឲ្យឡានជីវិញទៅអត់ស្រួលទេខ្ញុំកណាតនីតងុនឡានអត់បានទេមិនឲ្យឡានជីទេសុំចិត្តជីឡានវិញប្រគុនម្ចាស់ត្រប់ឲ្យឡានជីមុនចុះអានេះមិនលេងចូលហ្មងបត្រៃ3ដកអង្កលពីគេធ្វើឡើងជាសិភៅដំបងគេនឹងនៅប្រទេសសរីលង្កាដែលយើងហៅថាលង្កាទ្វីបសូមនិមន្តជ្រាបសាធុគេចងក្រងគេរៀបចំនៅប្រទេសលង្កាដែលហៅថាលង្កាទ្វីបហើយចុះនៅប្រទេសសរីលង្កានោះចុះហេតុអ្វីបានជានៅប្រទេសខ្មែរយើងនឹងមានដែរអនុថែតើហោចូលរបៀបណាដែលទៅនោះសូមវិសាជនីមកពីប្រទេសខ្មែរយើងក៏មានរោងពុំដែរណាម្ចាស់សូមជ្រាបសាធុបណ្ដាមុននឹងចេញរូងពុំចេញជាសភៅនឹងអនុថែតើហូរចូលមកប្រទេសកម្ពុជានឹងបឋរនឹងណាហូរចូលមកប្រទេសខ្មែរមុននឹងចូលដល់រូងពុំនឹងតើមានរឿងរ៉ាវយ៉ាងណាដែរសូមវិសាជនីបឋរសិតទៅហូរចូលមើលទៅទឹកបឋមចេះហោចូលបើហោថ្ងៃហ្នឹងញៀនញោមហោពីម្ពិញមកហើយក៏គេដឹកមកគេដឹកមកទេមិនមែនចេះតែហោទេពុទ្ធសាសនាចូលក្នុងប្រទេសកម្ពុជាតាំងពី
ปปุตตะสักการะใบรอยผมบุญชนะมาแล้วตามศิลาจารึกเนวโวกันตามพอตางแดนเมียนตามกำปองตามปะลังกำปองไพโอเกลช่วยมาลายูจิดามาเชปิเซนยาตรางทางประเทศเปียงทางกัมพูชีคราวไม่นิยมนะนังตังปีปุตตะสักการะเปรตเปียนเตอร์ใบรอยผมบุญชนะเมียนศาสนาโจรมกนองสกขแม่ตอนตายมันต้อนเมียนปะไทรใบดอกทีไอ้ปะไทรใบดอกนี่ศาสนาก็ลองเติมมาปอนเชียงห้อยบานเมียนส่งเป็นเจ้าไอ้กษัตริย์จุนตั้งเงียนชนะมรีบรอบข้อข้อขณีข้อขณีนั้นเพื่อจะร้านสืบเพื่อไอ้กษัตริย์คลาคาปุตตะสักการะก็ลองตื้อกำลองไปหาเชี่ยมป้อนปีเลยไอ้กษัตริย์คลาคามาป้อนปรามรอยฮอกไอ้กษัตริย์นั้นสมดายจุนโยมยึดปุตตะบอระสัตต่างหลายนั้นเรื่องราวอย่างเจ้าเมียนในขนมไอ้กษัตริย์ปงสายวดาวดตะวันปงสายวดาวดเก่ากะปงสายวดาวดกับปงตลาดคราวไอ้กษัตริย์ประเวียงจุนไอ้กษัตริย์ลูกครูซองซิวไอ้กษัตริย์ประทอมมลิขัดหล่อไล่ไอ้กษัตริย์ลูกบันดึกดวงจันทร์ตะบดไอ้กษัตริย์บันลูกลุวีฟีโนไอ้กษัตริย์ปุตตะศาสนาบันดึกนั่งไอ้กษัตริย์บันลูกมอมพื้นเจดามชราญโยมชราญไอ้กษัตริย์นั่งปงสายวดาขมายบันลูกทูสับของไอ้กษัตริย์เตียงนู่อัธมาสมเลือกจีโกลมาธาขนองกาลสมัยปุตตะศาสนากลองเตบานมาป้อนปรามรอยฮอกปนักลาคามาป้อนปีรอยได้โยมนะจนอนนั้นสดายขมายยืงเมียนชมัวธาประตุมโซระวงประตุมโซระวงนั้นคือจีโกลระบอสไรโซโชสไรโซชอนั้นคือจีสไรอะมนุประเภทนี้ประเภทนี้เนี่ยโกวีเนี่ยกีวีจีอามนุได้สตาร์ทเคิร์นชอในมาดมวอดวิเฮซัวเนี่ยจีเปียตีเนียงเนี่ยวีตามเพลินนั่งเต้เคิร์นเนียงนั่งชอในกระแปมอดทะเลนั่งไอ้ก็ตัดดังเนียงนั่งสลันยอมอนเนียงนั่งชอบจีเตวดาจีเนียโนมาเต้บานกระไลน้องแปรคลายตะยิสไรสันทอกใจแดงได้จะลางจะลักทะเลจะโดนกับปงจามันเต้ไอ้วอดวิเฮซัวทะเลมันเอาคางคันกระดานวิ่งปัญเรื่องเคยในตะนั่งไอ้วัดสิทธอรีจิเวียงสิทธอรีจิทินีตัวประสานจอมวัดสิทธอสักไงเนี่ยไงสดัดกรไงเนี่ยนึกคือในวัดไผ่บังวัดหมายบานเนี่ยดอลจังอ่ะโยมยิดอ่ะจุนวนประตุมโซระวงนั่งไอ้กษาคลาคาคือสดัดโซริยาเวรมันตีปีรอบปีประทองเนียงเนี่ยมาที่ประทองมักซัดคือสดัดจุนวนตีดอกมวยจุนวนนั่งไอ้ปรีจิทินียืงนั่งก็แดนได้ยืงตำเงือปีสมดทำไมทำไมขาดสระองโกบรายขาดตะแก้วกาดมนเกดันตะคางบับพนมตะคางการบัญชีกรมหายพนมกุเลนพนมไปยองเก้าได้ดอกลางมนเกบ้านคางกระปงสปือยืงนั่งดอลจังเตอร์ก็ไปสับแต่ภูมิเพียคางทะบงในแดนได้มหานครนั้นเมียนขาดมวยชั่วโมงขาดปฏิมีเมียนสดัดตรานมวยกรบกร้องชั่วโมงไปเงียบไปไตในขนมราชิกาลปะบาทประตุมโซรวงแดนเมียนปะโอนมวยชิมุเป็นยีโรงรถตะเนสรเกโนแดนโจดำดันจีเนสรสำราวตองยังนังไงแดนโจดำดันนั่นคือเนสรสำราวตองนั่งไงไอ้บานแต่ต่อสู้ยอเนียงนั่งมุดขนมใดเตอร์ติจวบใดเนสรเกนั่งนะไอ้เนสรสำราวตองนั่งมวยเทียดเชียนวิริยชนสนาหาเชียนมวยเทียดคือแดนโจมียังหาได้โจมีหรือก็หาได้โจกับหอมก็หรือหาท่านเนี่ยตากับหอมก็นั่นคือเนี่ยสกสำราญตรงไงแต่หาจะได้โจกับหอมก็นั่งมาปิดเด็กในขนมปะเฮียวัดสำราญตรงนั่งอาปวงกัดมีนั่งอยู่รุมก้อดอลรุมก้อถ้าบันโจกับก้อนั่งสนามกับหอมนั่งเนาะหลบตาสกีดวัดนั่งโยตึกหมอดรอถ้าบันปูนั่งเบียร์เลียเชนวิ่งหายบันเด็กนั่งปะเฮียนั่งตึ๊กเก็บไปโยนสอบแผลไอ้ตะกายกับนอบในช่วงเจกอดบันลานตึ๊กเกดสัญญาไอ้กอดชีตึ๊กบันเคยหับมวยขนมหับนั่งสัตตมุนน่ะกุมอมอามกอดเรียนเจ้กอดนั่งกาปิบัวเน้นตะเรียนในวัดเรียลขาดกระปงทมเฉมวยนั่งเน้นไล่เน้นไล่นั่งตะเรียนนั่งได้เมาเว้นตังคลุนเพื่อจะปะไลกองจับไวแต่ดาวโฆษณาปีปีกับเจสตังแตรงมาดอลโชยังว่าไวแต่ดาวมีจิตนิพนธ์ไปแน่ปนวายยอมบ้านบ้านได้โจมีนั่งตบอ่ะได้โจมีนั่งเรียนเจนมาปีวัดเรียลนั่งมาปีบัมพอดคลายจิตได้โจสังครีมได้โจปราริจขนมกาได้ยังการปริมปฏิปริมเตียงการเรื่องราวสังเครียมขมายังมนังบานได้โจมีนังมาช่วยหายได้โจมีนังตีดในยมนั้นได้โจมีนังตีดก็บานรุมลัวย่อได้โจยอดมวยตีดนอกได้จิโกนระบอกจนจิตสำรายโยมาเถื่อเชียโกนซาจุนนัดหายดันออดปีได้โจมีนังเตอร์บานได้โจยอดนังครุบครองในคางกระปงสวายกระปงทมกาปีปฏิชีนังจังเนี่ยสลบสำราวตรงยังนี้เชียไตตาระบอก
นี่ยต่อสู้จะนอนดำตั้งไปได้โจดำดันตั้งที่ได้โจมีหายจะนอนได้โจดำดันจะนอนไปยีโรงนั่งจะนอนนั่งคือประตมโซรวงนั่งเสียกันลือตำนังท่าศาสนาที่ในประเทศสไลลังกาโนมีนประเทศไทยใบดอกดอนจังในประเทศคลาคาประเทศเลี้ยวคลาคาประเทศภูมิมีนสดายมุ่ยชุมทอมีนรถปนไอกระซาคลาคาประเทศไม่ล้านคือประเทศเลี้ยวทอมีนรถนั่งจัดใจเนี่ยพระเอาไปจุ่มลองโยประเทศไทยใบดอกไปเกยมาอันนั้นจัดเตอร์ด่าเนี่ยปราดมาเพยองเตอร์เตอร์จิมลองในไออันเดียนอวอดตะเมียนมิดลันนังเนี่ยกระเซนการล้างดังดาวลูกเนี่ยจะมีเตี้ยดังเชียวบ้าชีริอัตลาจะมวยขเนี่ยก่อสร้างรูปปะไก่มรกตมวยสังเครียมรถจอรถล้างโยมาด่าในลังกาหนังตกในนังได้เสียตะปูเนี่ยปราดคางเลี้ยวคางภูมิเมียนนังกระเตอร์จิมลองกระปีเตอร์จิมลองจอบเตอร์โยมเสียตะเคิร์นในปะไก่มรกตนังก็ซอมเกยเฮ้ยก็เลือกกะปีนั่งดักสุ่มเปิ้ลปากเจนเมาเมาดอลกระดาลพลื้อยู่ชอบชิวกับบอลทะบงบอกบอกปังปังปังทีละมอมาเตือนในคายปฏิยมีระบบสกขมายยืงเสียงเต้นไปเชียร์จนไปเคยยี่สุ่มเปิ้ลมาพินาทมทมไม่มาเตือนนั่งเกย์จอเตอร์เมื่อเคยปะไตรใบดอกเสดอยสลักเตียงสลักรัดยังหายสลักรัดทัวบิสลักเตียงสลักนาวให้หนึ่งครั้งมีครั้งประหนึ่งสบายสัตว์พร้อมเตียงเคยเนี่ยปราชีประซองนั่งนั่งประปุตรูปเพื่อปีแปรกายมรกตดอลละเคยจังหายก็บ้านนอนที่ตั้งหายลางกุ๊กอนิมนต์ประซองลางยอมนะดอลตะลุกลางบนเรือกุ๊กเต้หายเนี่ยสกมมือเต้กิจเรียกคลาสได้เป็นยี่เมตรไอเอาจำนังเต้ประตมโซรวงเนยก็เนาะได้หนึ่งกิจเรียกคลาเป้นอนขี้ก่อสร้างวัดจะนอนนั่งปรามวัดไอคลาปรามจะนอนนงวัดลังกาสำหรับดักปีประไตรใบดอกวัดอนาล้อมสำหรับดักรูมประชุมจามเปียจะจามรามาธารูมประชุมจามระบอบประยาสิได้จิตตัวปัญญาบกีโนวัดไก่ประเพลิงสำหรับตำกอลไก่ประเพลิงวัดปุตตะโคซาจ้าตำกอลเนี่ยปราดแต่ปางตามสปือนงเมานั่งไอกระซานในเตียนคลาเตียนทาประปุตตะโคซาจ้าลูกเมาเมาตัววัดประปุตเมียนบ่นตำกอลฝองปะไก่มรกตดอลจังอ่ะพี่จะนอนน้องกี่ก่อสร้างวัดพรามเพื่อปนจังบานชีริจิตินีได้สดายไปเยียดยาริจิตินีมาตั้งในจักรมุกนั้นก่อสร้างวัดพรามตามหลุมน้อมเรื่องนั่งได้นั่งไปหายจิตเพื่อตามเรื่องนั่งบานวัดนพนมเป็นได้ชั่วโมงด้วยเรื่องนั่งได้โยมาดังตำนังแต่ดอลสดายสกเกโนกิดารอกับปีเกปางสเปอร์เตยนะรอรถดังทำมาในสกไม้เกมาซ่อมเดวิงสดายขมายยืนฉลาดข้าปองเอาเตวิงเตจำตูบังกุมแฮมาทวายเอาซ้อมนั่งประกัดตินิ่มผมเปล่าไงตีเต็มเอาตลอดมาวิ่งเพียบเนี่ยปลายขมายยืนผมโมเลยออกเนียมมาจะลองกับปีจะลองดักกลางเมียคลักกลางประคลักสลักนาวคลักสลักรถคลักโอ้ยเตใจใหญ่ครบวัดเป็นมาสกขมายนั่งใจครบกลายหายอาชบับดาวเตอเอาเกียอาชบับตลอดฉบับจำลองยืนเมียนเป็นปฏิเพียบหายเตอดทูบซ้อมปองเอาปองปะไก่มรกตปองกุ้งในศพขมายนังไงปองปองกุ้งในนังไงเสียแต่ปะไก่มรกตเจนโชปอนแรงใส่ปริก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 วุ้มสมได้ยินรัฐปาริฮาบ่อยจังบ้านหายตื้อที่หายตะกะปีตื้อแต่ดอลปฏิภูมิในนังตื้อสดายเกมอตะตูลเกสูไทยนาปะไก่ไม่ก็มันเคยหืมปองบ้านปะไทยใบดอกตะไห้ตกปะไก่มรกตในศพขมายตื้ออะตกตกตกบ้านปะไก่มรกตในจวบขนมบรมเรียจีแวงยังตัวละศพไงนังตื้อกายมรกตยังไงเพียบกายมรกตนั่นคือในตัวเราสักไงนั่นเตอร์รถปะไตรใบดอกยืงนั่งจับประดามเมียนขนมสกขมายไอ้ปันตะสัตตะเพศาปะไหลได้สัตตะปะไหลซอกอัดเมียนเจยังเจงปีจะนอนดามนั่งตาตาเจงตะเรียนตะบูเรียนโนโมปุถีโยสัตถมนั่งเจตะเรียนนะวัดนี่เจนติเตอร์วัดนู่เจนติวัดนู่เจนติมันโดยที่ดอลมาราชกาจะนอนคราวนี่ขมายยืงบานตะตัวอัติปูนั่งมาทเวกาโบไพรขนองชนำจำนวนใบราชกาลคือประบาทนโรดอมซีสวัสดประบาทนโรดอมหนึ่งประเสริฐนุยังจังตั้งไปชนำมาปอนผมบุญรอยมาเพย์ผมบุญผมบุญรอยสามซับจับประดามประกาศกรมจำนวนเปาะแปรรอโฮดอลชนำมาปอนผมบุญรอยหอกผมใบหอกผมบุญบานจอบอันนั้นขอหน้าจอบขนองกาเปาะแปรอะไรนั่งเรื่องปะไตรใบดอกนั่งโจรมาสกขมายโฮเมาตามระยะใจดอนจังเตะปะกลมาจ้าฉลาวิบานปะไนเนยขวาเนยกะลาตนะเรื่องราวนี่เวรช่างง่ายนะ
ปันได้สมดายเวงๆตะไข่โลยีตานังตะเปียออดเนี่ยยางกั้นนี่บ่ายจังติจกได้จกจึงฟังบ่บ่อีได้คนนี่มาปีหน้าปีอองนี่เต๊ะๆมาឯงติเตี้ยเด้ยางจกจะแก้จะงอบให้บ่ายจังติสมดายปะเน้นៅลือนៅลูกขวาตนาเมตาเลยโลกเสียดโศกปมเป็นเอาอีพ้องអើយបើវែងពេកច្រាប់ចាញ់ផងដូចសម្លនឹងស្លរួចប្រគេនឲ្យភ្លក់មើលទៅបើខ្វះអំបិលខែមកទេមកតបាល់ទៀតទៅសំជ្រាបអតិសន្តរង្ខវៈមនីលោកម្ចាស់ដែលមានបញ្ញាឆ្លាតណាស់ញោមនឹងឲ្យឆ្លោយដូចជាគ្មានតាក់គ្មានតលសោះហើយអាត្មាគិតថាមកពីនោះមកដល់នេះនឹងសួរអនុត្តថែនឹងឲ្យបះជើងលើក្រែនឹងហ្មងប៉ុន្តែមិនទាន់បះជើងទៀតញោមអាត្មាចេះសួរលេចសួរកើតតាំងពីអ្នកឲ្យទឹកញាតញោមអ្នកស្ដាប់នឹងមានប្រមាណទឹកអីឆ្លោយរួចទាំងអស់ហើយបើសិនជាឆ្លោយឆ្លាតអញ្ចឹងទេមិនអីទេអនុត្តថែសំឡេងអនុត្តថែឆ្លោយនោះមកតាក់ទាញអារម្មណ៍កណាចង់តែឲ្យសួរបន្ថែមទៅហ្មងឥឡូវនេះខ្ញុំបកករណាស្ដាប់បានហើយហូរចូលពុទ្ធកម្ពីបត្រៃបេដកធរអានឹងហូរចូលមកប្រទេសខ្មែរនឹងតាមរយៈដោយអនុថែបានបកស្រាយប៉ុន្តែជាចុងក្រោយនឹងលោកថាធរខ្លះហូរតាមរយៈចៃដន្យដោយលោកបានបកស្រាយរយៈចៃដន្យចៃដន្យនឹងចៃដន្យយ៉ាងម៉េចទៅអនុថែមើលសូមបញ្ជាក់ទម្លាក់សេចក្តីតំណងបន្តិចទៀតទៅមើលសូមអរតនីសំពៅទាំងពីរដែលប៉ើងមកស្រុកខ្មែរនឹងយើងមិនមែនហៅគេឲ្យមកទេវាមកដោយចៃដន្យខ្លួនវាសូមនិមន្តជ្រាបសាធុមកចៃដន្យដោយខ្លួនវាហ្នឹងបានន័យថាវាប៉ើងមកបើសិនជាប៉ើងមកបើតាមខ្ញុំបកករណាគិតប្រហែលជាមានអ្នកណាធ្វើឲ្យប៉ើងមកអនុថែមើលសូមបញ្ជាក់ទៅនឹងតិចទៀតទៀតទៅមើលសុវរតនីខ្យល់សូមនិមន្តជ្រាបសាធុខ្យល់ឲ្យប៉ើងមកដោយចៃដន្យហ្នឹងដោយសារខ្យល់ហ្នឹងញោមណាណងឯបានន័យថាយើងមិនព្រៀងទុកឯងស្រាប់តែធ្វើមកមកណាអាខ្យល់ហ្នឹងវាប៉ើងមកតែម្ដងឥឡូវនេះខ្ញុំបកករណាបានជ្រួតជ្រាបហើយហើយមើលទៅមកហ្នឹងដូចជារៀងច្រើនដែរមើលលោកតាលោកយាយហ្នឹងដូចអាត្មាដែរអត់ដល់ញោមអាត្មានេះឯដខាងក្រោមហ្នឹងក៏ពងតែធ្វើទុកឯងហើយអញ្ចឹងប៉ុន្តែដោយសារអនុត្តថែនឹងឆ្លោយបរោះតាំងពេកហ្នឹងទោះបីធ្វើទុកយ៉ាងណាទុកសិនណាណងឯសួរអនុត្តថែបន្ថែមបន្តិចទៀតទៅសិនមើលអនុត្តថែញាតញោមពុទ្ធបរិស័ទដែលគាត់បានកសាងធ្វើបុណ្យនៅក្នុងពេលនេះមានតាំងពីដង្ហែកម្ពីបត្រៃបេដករួមទាំងអដ្ឋកថាតើបានផលបានអានិសង្ឃបានប្រយោជន៍យ៉ាងណាដែរទៅអនុត្តថែសូមនិមន្តវិសាជនីសួរគេនឹងដូចជាច្រើនពេកឲ្យសូមសួរទៅវិញមកសនួរស្ដាប់មើលមិញហ្នឹងវាឆ្ងល់លើទេអាត្មាមិនតែឆ្ងល់ធေါ်អីជ្រៅទេឆ្ងល់រាក់ទេឆ្ងល់ប្រគុណម្ចាស់ថាឯដខាងក្រោមរបស់លោកហ្នឹងវាកំពុងទៅធ្វើຕົកស្អីគេអាឯដខាងក្រោមហ្នឹងវាអត់យល់សូមនិមន្តបញ្ជាអេអនុត្តថែមកស៊ូឯដខាងក្រោមបោះខ្ញុំកណាអេមហ៊ានឆ្លោយទេញោមហើយញោមពិភាក្សាខ្លួនឯងទៅឯដល់ខាងក្រោមរបស់អាត្មាហ្នឹងអីគេហើយមិនហ៊ានឆ្លោយទេអនុត្តថែអនុត្តថែគិតខ្លួនឯងទៅប៉ុណ្ណឹងចោអនុត្តថែបើឯដល់ខាងក្រោមខ្ញុំកណាជើងកំពុងចុកដែរហើយហ្នឹងនឹងឯដល់ខាងក្រោមស្អីទេអរប្រគុណណាស់ឯដល់ខាងក្រោមនេះបានចំជាអ្នកសំនួនវោហាមែនចេះពាក្យថ្មីមួយទៀតហើយចេះពាក្យថ្មីមួយទៀតហើយញោមណាពាក្យអាយដខាងក្រោមញោមញាតពុទ្ធបរិស័ទការបកប្រែបត្រៃបីដកខ្មែរអីគិតថាអាចញាតញោមអាចស្ដាប់តទៅទៀតបានអត់ញោមបើថាមិនបានអាចចប់ញ៉េបន្តិចទៅទៀតទៅចុះខ្ញុំណាមិនដែលបានជួបគ្នាមិនដែលបានមកមកម្ដងសំដែងជំនួសអាពេលមិនបានមកមុននោះខ្ញុំញាតពុទ្ធបរិស័ទការបកប្រែបត្រៃបីដកយើងចាប់ផ្ដើមបង្កើតក្រុមជំនុំទើបនឹងធ្វើបានមួយក្បាលសម័យអាណានិគមបារាំងស្រាប់តែមានបារាំងមួយមកសុំមើលមកសុំមើលឃើញយីអស់ចាមកឡេះខ្មែរយើងបើគិតមើលទៅ
ละใบเชียงเกเป็นพิภพโลกมาพิภพโลกต่างอ้อขมีนประเทศนาเตียนแปรกระไตรใบดอกมนเกตเมียนตะขมายยืนตีปีสมัยสตัจรุเตรียเวรมันเมียนเยียธาขมายยืนแปรกระไตรใบดอกจันเดียทองนอจะลองเกี่ยวซอจันเอาทีเดียวตอนแต่สมัยนี้เมียนลือตำนังทับแปรกระไตรใบดอกนั่งฉบับล้อมนเกตละใบนั้นโยมนะประเทศนากอดเรียนเทือดได้ประเทศขมายยืนเทือประสาทก็อดเมียนแต่จำลองปีนาเมาเลยยังขมายยืนปากกาละบอกลุนยืนรอเคยลางเกียบเลือดดำขนาดบานตึกโยมมาเทือกกอดเตี้ยนั่งเก็บปีสาวแต่ไม่เบื่อมวยนั่งได้มวยเลยจองเชื่อยังขมายยืนมันทอมาดาอับๆตกประมาณอยู่ประมาณไงโยมมาหกกาโดยประหุโดยมามาละบอกซอยกูแต่บอกเจ้าคิดว่าหกกายังขมายยืนนี่อดเมียนเดินเลยอดเมียนหกกากับน็อตไอตีน่ะไอ้จังขมายยืนบริโภคโดยเนี่ยปราจนะปิดดามปันแต่อาก็ซ้อโดยซาสังครีมจานปิดเตอร์บานยืนบัดบ้องไอ้เลยโยมยึดดักสืบเพื่อทอนั้นคือดามไปปึงรังปูเนี่ยปราจหลังวิ่งพวกเนี่ยปราจได้การมาปราจไอ้เนี่ยตอนเรียนสั้นเฮ้ยเรียนปีหน้าเรียนปีสืบเพื่อจำแนกไปเชี่ยในขนมสืบเพื่อเนี่ยปราจเจนปีกับปีเจนปีสืบเพื่อนังไงเบอร์เจนแต่ปีสลานจังเซอร์เจนปีสลานังเตอร์มาปอนเนี่ยปราจตั้งมาปอนนั่นอ่ะเต้มาสลามีนปราจมวยปราจปีดาวซานเนี่ยนั่งอาซาสราชิลนานาจองคลายคลวนเตอร์จีปัญญวอนมือสะเพอจบมาปอนปีโรยขบาเตอร์ปัญญวอนไงไอ้ยินยมมือกรุบเนื้อแต่บานมาปอนปีโรยขบาเตอร์ปัญญวอนไงปัตรายไปดอกเต็มมาโรยดอกขบาเลยยมนะแต่ยังมาปอนปีโรยขบาอยู่ได้โยมมาเสียแต่ปรังนั่งเคยแต่ทเวบานมาขบาลอจ้าปรังส้มเธอบอลฉลองมุนเกเติมมาขบาลซอกเธอบอลฉลองมุนเกดอลแต่เปรทเวบานชอบสอบครบเตอร์บอกเปรชอบไฮมาชอบอยู่แต่ดักปารีเมียนโลกซองในประเทศดอเตยเตี้ยตั้งปีประเทศสไลลังกาประเทศภูมิประเทศไอ้กิชงอลที่ไอ้ชุดประเทศกัมพูชีนั่งเลยนะเมื่อขนมพันตีหอมมันนั่งเคยต้องเฮียนแปรประไตรไปดอกดาเชียเพซาครูนไอ้พองปะไลพองไอ้กุคลังมาแล้วนายกิจองดังจังเราดอลลาร์ปิภพโลกิโรเคยประเทศขมายยังเกจิมลองประไตรไปดอกขมายยังดั่งปานาไลครุปประเทศทั้งอ้อโยมนะไอ้ยืมกระปงกระแปรสบายดีดีให้ทั่วอาตากธาต่อตีดเวียสราแต่สังเครียมตู้ปีชนำเจ็ดสับดอกเจ็ดสับปรามาเตวังวิดาเอซององบันกลองดาเมายืมนั่งกบบัดใบขี้สลับไอ้คลายคละเสียแต่ปีเจ็ดสับปรามดอกเจ็ดสับปมบุญกุมกีลตีดประไตรใบดอกเก็บดอกเจ้าจังติดในซอลคลาเกหายจุกเกหายไอ้วอดอารามคลายเตจิตรงจูคลายเตจิปรีระหาวทานสับแปดอย่างสราบตะใบจัดสมบูรณ์มาเก็บใบเมียนศาสนาหนักเซซามกีสังครัวจิตกรรมบุชีรมดอกมาวิ้งเอายังเมียนสัตการพุทธศาสนาโรมืนปตรัยไปดอกนองสับขมายตึ้งบานอเปียกระดาลบานออกเปียกระดาลบานเตจิปนนอนในเตจิปนกิเมียนกรุบบานบอกปุ่มปีจิปนมาวิ้งองกาจิมนุยจิปนชมุโตองกาโซโตสู้นังองการิโซโกไซไกช่วยปกปุ่มสอบสายใจเป็นสรกขมายนังตีดในแต่เวียนมันครุบในแต่เวียนมันกรอนในเมียนวัดควาคาโดยวัดนังควาคาจังบ้านโยมมาจากบนนังกันเลยจะเราเมื่อกันไล่ควาจะรอเขินก้อนนอมขี้เถื่อดักในกันไล่บวชนังจังเตอร์โดยอันในซองอ่ะไหมบ่ยึงยีปิทอมมาเตียนนังอ่ะไม่สตีนโลกท่านเนี่ยเอาอย่าไม่สตีนนังประเกณฑ์จึงหันดอลต่อซองประปุตไปใจกับปุตกงตรวจขี้ตั้งปีใดละหดพรมมาโลกเชิญปนังอยู่จีปอโลกด้วยปโดเจตประกินกิธาเนื้อตะบานบนใต้เชียงเนี่ยเทือทอมาเตียนมาเกียธาปีกิธาตีนแจ้งทอมาเตียนบานบนชานเชียงบะยังยีตามตัวสนะไปจีเลิกคลองชื่อกิธาสู้ปังเรียนมนุษย์เอาเจสตูไตรกรมตะสตูไตรเอามนุษย์ปีโผล่บะสตูเอาเวนเอาตะสตูเอาละหัวต่อปังเรียนไปเจสตูไนต์ไปเจสตูไนต์ขมายยืนทับปังเรียนโกนเจ๊ดำใบได้ขอนใบชิงแต่ดำใบโกนห้องปปุตตะศาสนาทัดทอมมาเตียนเนี่ยอ้อไม่สิเตียนเมียนในทับปังเรียนเกี่ยวเจ๊จังเนี่ยเอาทอมมาเตียนเนี่ยอ้อเตียนดังพวงแต่มนุษย์ดังคนปุ๊บดังคนมาได้เมียนกลางเมียนในดังดาวสายเนี่ยเอาทอมมาเตียนชั่วท่าเอาเกลอเอาเกคลายชีมนุษย์กัดติญูเอาเกบานเจดังเอาเกมีนตรอบสมบัติเอาเกมีนกาเนียเอาเกบานทานซัวเอาเกบานนปีนเอาเกมีนปัญญาเฮ้ยเอาเนบีมัดอะไรโยมจำเมื่อธรรมารุ่งคีเกมาเรียนโซเจดังปีกับปีโยมเสียตะเกตเจาะตะเชงตะเกทเวกาเนียมันไตรริชกาเมียนยัวเมียนสะโดยเชียได้โจดำดันได้โจมีได้เรียนเชงได้โจมีได้เรียนเชงมีปุตตะศาสนาได้นั่ง
ดาวสายโยเลียบโยทั้งอ่อนนั่งดาวสายดาวสายเรียนปีกับปีปัตรายใบดอกเรียนพิเศษเพยโยมจังโยสายนั่งโยมมาจากสะเพยในเอาเกเกเรียนโซเจดังเกตลอบเตอร์วิงเตอร์โรซีจำนวนจวนปลายคลายจีเนียมีนตรอบสมบัติตรอบสมบัตินั่งบานปีนาเมาโยมเนี่ยมาจากสะเพยนั่งเนี่ยเอาเกพวกเกเรียนมีนจำนายเจดังเกเรียนสะเพยนั่งเกเจทออากรบดังกลปกดังกลไม้คลายจีกลกาตยูคลายจีมนูลออกนั่งสังคมจิตอาศัยกระไดละออนั่งบานปีนาเมามาจากสะเพยนั่งเนี่ยเอาเกเกคอมดังคนแม่ดังคนเอากิทเวบอนชูนแม่เอากินอมคเนตเตอร์ทานซัวตังวงตังวงนั้นเตอร์ทานซัวนั้นดาวซานาน่ามาจากสะเพื่อเนี่ยเอากิเตอร์ทานซัวเฮ้ยเกคอมสตาร์พอเรียนพอปฏิบัติรอกลวนเจนปิตกบานตะเปียนตะเปียนนั้นดาวซานาน่ามาจากสะเพื่อเนี่ยเอากิเตอร์ตะเปียนนั่งให้เนี่ยเอาตีนปตรายใบดอกจังบานขนมกมปีคละลูกโปลธาเนี่ยเอาตีนปตรายใบดอกนั่งยืนกระทับปุตตะโบเชียมหาเดโจแทมมาโบเชียมหาปัญญาสังขโบเชียมหาทนนังโบเชียปปุตเมียนเดเชียจรานะบานกาจิจวายสกจวายคมจวายแคดมันตรีรถมันตรีชีสตักโบเชียปทอเมียนปัญญาโบเชียปซองเมียนตรอบทนปันไตกิทาโกสร้างปปุตบานอานิซองยางนั่งบึกเพียปตรายใบดอกอาซอมาตัวสมาปปุตมาอ้องอาซอมาตัวสมาปปุตมาอ้องอาซอมาตัวสมาปปุตมาอ้องเฮ้ยมาตัวนั่งอาซอประมาณตัวเต้นปปุตมันดังประมาณอ้องเท่นายโยมนะคลาคาโกสร้างปะเฮียปมใบเมินบุญปวนเป็นเนาะในแต่มันสมาในงานอิซองทอมาตีนทองจังทอมาตีนในทั่วเกพลือสว่างทอมาเตียนเธอไอพิภพโลกบานสกสันเดียบทอมาเตียนเธอไอมนุษย์ยังจอบสังเครียมทอมาเตียนเธอไอยังบานทานสู้ทอมาเตียนเธอไอยังแจ้งสลายขณีเธอไอยังแรงควันแรงควันแรงควังแรงแต่นรกแกดาวซาปุนลือปุตตะศาสนาคือพสายเจนปิทอมาเตียนตามระยะปัตรายใบดอกนึงจังอาในซองเนี่ยเอาไอบานสกจิมรานนึงอาในซองนั่งตะลบหมอกบานครูนยังนั่งอ่ะยังนั่งเบสโบเมียนปัญญายืนตามปุยปัญญาสบู่จิมเน่เอาตัวเนี่ยเดตีเอาขีบานซอกยืนสบู่สิกระไดซอกเอาขีบานทรวบยืนสบู่ทรวบบานเมาคลุนยืนนังไอปปูดิสักในยืนชีดมวยชิมุสโทแต่เนี่ยชิมุสโทอันจังได้โยมปปูดิสักในยืนบานชิวกับปีปัตรายใบดอกหายดักวัดเดตีกาปีปปูติโบราณบานปองกาลังเมียนปัญญาปลื้มทลารอชิดละหดบานตราชีปปูนังก่อนในซองทอมาตีนได้เปรศไรปดได้ปะกายจำนะนั่งก่อนในซองทอมาตีนได้สดแต่เนี่ยทลอบช่วยชีสตราช่วยชีประดับกาเพียสตราประดับชาสตรามีเรื่องราวชราหน้าปนสัมได้เหมือนอ้อเร่ไอ้เบจองปานดังสิกระไดนั่งไอ้เชื่อปะมีแต่พลอยมายางที่คือรัตนีปกรณ์มาจามาไทยนั่งเอาสัมได้สมนิมนต์ชีพสาธุจริยภัยอนุทัยบานบอกสายมอกละมอกสดับบานให้อัมปีปัญหาอานิสงเลยนี้ดังใบบรรทุบรรทอยกาหอดเนยระบาดนุทายขยมประกาศนานังจุ่ยจุ่ยโจรวมบรรทัยบรรทัยสังคมธาอนุทายบรรทุบปีสำระเต้มือกระดาษนี้อนุทายรุงวันลูกตาจานังกวาดตะเซมาไอขยมประกาศนาจุ่ยรุมเลสิกได้ตกอนุทายหายหดกระดาษนังมาเอากระนาวิจำกระนาสู้เงียบโยมเรื่องอานิสงระบบเนี่ยได้ก่อสร้างอัฐกถาก็ได้ประไตรปิฎกก็ได้นี่ในขนมกัมปีปปุตตะศาสนาลูกสัมไตรธาบานอานิสงน้องจราอันมันอายนังแกรณีบานเตนังจราอันุกมหาจราอันนะดอยซาไอ้ดอยซาแต่ธาประทอก็ได้ประวินัยได้ปปุตตรงตาประกาศสัมไตรหมกนี้มีนตำไลกัดไพลมันบานเตได้ปะองตรงบานก่อสร้างเราโหดแต่ดอลอ๊อฟปมใบเมินบูนาซองไขกำไรเมื่อแสงกับตำรอนนังปานตรัสจีประสมาสามปุตจังหายปานจีปุตตะไวจนะตังอ๊อฟนี้มนนังปะองปะเรนเปียนตานพระดำนังอานอนเนาะนาฮอนแต่เตียนในพีกวีอามอนแต่ยีมิวูพีกวีขะยะเวยะธรรมีสังคาราอัปมาตินาสัมปาติธาบานในธรรมนี้ปิโคตังไลนาฮาวิไอเลนิตธากุตดาตื่นเนี่ยตังไลอ่อยบานดังสังคาระท้อตังไลกายแปลงหายนวินิตเวนจะธรรมดาเนี่ยตังไลโจยังประยอยจังกุ้งเอาสมรัดโดยสิกใดมันประมาทบานในธาทอได้ประองตรงตาประกาศสัมไตรมาพายเอายืนตั้งออกเนียนังไอ้โกรุปรติบัตศักษาตามนังไอ้โยกอุปะในไซแต่เรียงเรียงครัวนังตื่นโดยเจียมากระไลเตี้ยประองตรงสัมไตรทายู
พระองค์ทรงสำแดงตาประทอไอ้นาได้ตถาคตสำแดงหายวินัยนะได้พระองค์ทรงปัญญาหายประทอนั่งพระวินัยนุเกียรติศาสดาระบายยืนหายบ้านพระองค์ทรงสำแดงยังปีอานิสังได้เหลือขนมกาโนพระสไรบดได้เงียบโยมละใบท้ายเจเนียเมียนปัญญาชลีใบเนาะสไรบดเมียนปัญญานะปัญไตลูกเนยแต่เมียนกาเงื่อนชงเอาลำปีเนี่ยฟื้นเลยทอมาเตียนลำปีเนี่ยฟื้นทอหรือก็ฟื้นเตียนเอาไว้ได้ปานอานิสองจราอันแต่ตูสัวปะองถ้าบอกปัดปะองตอยจำรานตาบุกกลก่อสร้างเนยปุตตะไวจันนะเมียนกำปีทออาได้ปะองตรงตาปากกาสำได้เมียนปะไตรไปดอกไอ้นังเกียดามตาบุกกลนุกปานอานิสองปานบนกุศลยางนาไตบ้านปนมานไตบ้านพระสมาสามปุตปะองตรงตรัสประกาศสำแดงธาตุมณีลสไรบดเรื่องบุคคลเนี่ยก่อสร้างปัตรัยไปดอกทออาสคาวิณีได้ประพุทธปีโบราณบ้านสำแดงหมกนี้บ้านอานิสงมันอาจนังแกรณีบ้านอุตีปัตทอได้ตถาคตสำแดงปมใบมืดบุญปอนปัตธรรมคันนี้กรมธาล้อยเตียงปมใบมืดบุญปอนปัตธรรมคันสมใบแต่มวยตัวอักการะก็บนกุศลนั้นรอบมันบ้านประมาณมันเตยปีปรัวถักนองกาโนกาตถาคตกาเจียตะโกลนะจะกาเจียตะโกลามาโนกาเจียมาโนบ้านก่อสร้างติงเนื้อเสือเพิ่มกับบ้านปะกินพระสมาสามพุทธจำนวนมุนดาวแต่ปะกินเนื้อเสือเพิ่มนั่งเตยบ้านปะปุตน้องเจียก่อเจียก่อเอาอามาโนนั่งนะโยมฐานาคตเจียเตยอามาตนั้นนำปานตรัสจีพระสมาสามพุทธมาอ้องตรงปริยมทัสสะมณะโกดมแน่อาศัยโดยสาอุปนิสัยก่อสร้างในกัมปีพุทธวจนะนั่งเองเชียงปานในทายืนก่อสร้างบรรเทาบรรทุกปานอานิสงจารในเลยนี้ลูกเนี่ยมาจับดาวบอลไทม์เตียงปะไตรไปดอกมาโรยดอกกระบาไหลรวมเตียงอัฐกถาปะไทม์เตี้ยโยมเชียงปานบอลปานก่อสร้างจารนะไอเนื้อขนมน้องลูกปานปะเจ้าทาบุกโกลได้ฟื้นนั้งอาณาคตตะเจี๊ยเต๋อเราเม้งการเนื้อขนมนั่งสไลด์ตะเจี๊ยสไลด์จักรปอตราธิริอ๋อปะบุญอ๋อปมใบร้อยสายสับกับปมใบร้อยสายสับกับนั่งในขนมน้องปะเจียงจังไอ้ลูกทามมวยขนมมวยกับมวยกับนั่งมันอายนั่งรอปานเต้มวยกับนั่งเกยปลาเกยหายแต่เปรียบเทียบนะโยมมันรอปานเต้มวยกับนั่งเนี่ยกระไรคลักเกยท่าเอาโยกรอบสไปนั่งมารีรีในตีพันได้มาโยกบุญจงโยกกรอบสไปนั่งไอ้มารวยมากรอบมาโยกบุญจงเต้ให้ขนมมวยมวยร้อยมวยชั้นน้ำเอาตีวัดได้จมาเรื่องมากรอบโยเตอร์ไอ้กันเราเราชนะมากร้อยมาเรื่องมากรอบเตี้ยตอนเตอร์เรื่องกรอบสไปออกบ่าได้มายุ่ยบุญจรงนั่งอ่านนั่งบานสมาหนุ่มเอกับอ่านนั่งเก็บเปรียบเทียบไอ้เปรียบเทียบมวยเตี้ยท่าไทยทมอกำรักบุญมวยยุ่ยบุญจรงให้ขนมมวยชนะเอาตีวัดได้จบโยกบกนั่งแบบบกแบบควายจนเตอร์หอกลางเตอร์เลือบบาดเตอร์ชนะกร้อยหมกบกไทยมาควายเตี้ยบอกตอนแต่สับทมอนังเอริจอ๊อบบานสมาลงมวยกับไอ้ตอนแต่ปีละเลยเนี่ยตอนแต่ปีอานิสังนังบานปมใบร้อยสายสับปมใบร้อยปมใบป้อนปูนร้อยกับนังอ่านังจราอันปนาเต้ยโยมบาสันเทียมากับมากับนังเวียบจับหายนังตาหายอันจังจราอันนะไอ้ตอนแต่ปีจังนั้นสตาจักกับปอดนังเวียวิอ้อจาได้โยมไอ้มวยเตี้ยอานิสังมวยเตี้ยนังคล้ายเตยเจี๊ยสตาจักสตาจักเตวรีได้แต่เตสรีปันดังจิตสัตย์นั้นอย่ามาเตี้ยโยมในขนมกับปีน้องอาธมาเวียมบานศักดิ์สาจปะหล่อได้นะนั่นก็ดักท่าตีมวยนั้นสัตย์จักกับปอดปลาที่เรียกตีปีสัตย์เตสรีนั่นไงสัตย์เตสรีนั้นกรุบกรองนั่นไอ้บานปมบุญอาซองไทยปมบุญอาซองไทยไอ้ยินโยมดังไอ้ปีท่าซองไทยนั้นลูกเอาแต่ใส่เลยมวยให้ดั่งเลยโซนนั่งมารอยสายสับโซนไอ้นั่งนั่งไอ้สมาร์มารวยมารอยมวยอาซองไทยดาวแต่ปีกายสับอาซองไทยมันดังจะยางน้าหยุ่มวิจารณ์นั่งวิหัวจารณ์แต่เฮ้ยนั่งอ่านในซองอ่ะไอ้ดาวแต่ปีนองเตี้ยนองขนมน้องลูกสัมไดเตี้ยทาบรรทัดบางปีสไลติสรีนั่งหายนั่งบานเตยจีสไล
เปรียมณะมหาศาลกะในขนมเปรียมณะมหาศาลนั้นมีสมบัติรวมแต่งมีปราชญาเฉลี่ยวไว้นั่งไอ้ออกบำบูนาซองไทยเตียนปัตตัวอัมพีสาเปรียมณะมหาศาลให้กะในขนมกะฮับปัดได้มหาศาลเตียนไอ้ปัตตัวอัมพีกะฮับปัดได้มหาศาลให้แต่กะในขนมตีวันลูกแต่งประมวยจวนมีนจาตมหาเรียกาตาวตังเยียมีตกสิตาปะเรนมิตาวสาวตัยนั้นออกปมบุญอาสองไข่เตียนไอ้ดอกเตปีจกเตยอมปีตีวลูกแดงปมวยจวนนู้บานมากายขนมทานมนุษย์ยืนในไอ้เจเนสมโบเตดอยปราญญากายขนมตะโกนปัวเจเนบอริโบเตดอยปนกุศลเจเนโจจัดสลันปนสลันกุศลเจเนประกอบเตดอยจัดสมาติเทนั่งอาศัยดอยซาใต้บุคคลนู้บานก่อสร้างในกัมปีทออาสคาวินัยระบอกพระสมาสัมพุทธบรมครูในยืนจังอาในซองนั้นจราณโยมปัญตายเรื่องจราณเรื่องติดนั้นเหยียดโยมวัววัวจัดครูนไอพ้องโยมนะอันนั้นโดยจะยืนทเวสรายจังอุติหอธรรมหิตานั้นบานปรามตาวนอันนะมหิตานั้นปรามตาวนละอปนมันประกอบธาตุสระมหิตาปรามตาวนี่บัดจวนกาหนังยืนมันปานไทยรสาดักจีดักตะไอวิจอมโคมนั่งวิโคมแผมตาวนั่งวินเลยตะปีตาวใบตาวนี่ยังก็เมียนได้ยางน้าบนก็ซ้อนระบายยืนก่อนจังยืนวัดตรงยืนแต่ตามเจตนาแต่งใบมีนปปะเจตนามันจะเนะเจตนาหนึ่งอปาระเจตนาหรือก็ให้แต่อปาระปาระเจตนาบางยืมมนต์ฟื้นก็จระทลาปีลกำปุงฟื้นนึกก็รีเรียจระทลาปีลฟื้นรู้หายก็มันสลายกร้อยเลยแต่จระทลาติดอ่านนั่งปิงตะมองไอ้สัมปัตได้อัตมาบานสัมไตนั่งเหยียดโยมสะคมอย่างโยมตกจ่อประกอบเจ็บบานโยมคาเน่อัตบานอัตมาได้โยมนะนั่งไอ้บานโยมเนี่ยฟื้นนั่งไอ้ไอ้เลยนี่อนุทายปะไฮเจียปะไฮเจียเรียงสรูลคลุนแต่ท้ายอนุทายนั่งไอ้สมอธิบายสลายในสมนูใส่กระดิ่งบ่อลูกตาจานั้นกวาดบานสู่นั่งหายสมบัญจบในปทวติสนาจูนปอญิยมปทายไทยขยมปะกะระนะสมเลียมมนหายสมนิมนอรัตเนียนิมนคณาอปกรณ์นะอานิมนจอดตึมนกบานได้โยมยิตปุถะบอระสับไงนั่งบานจูบไปจูบสมได้ทวัยปะหัวระบอบประคูพนมกองไรกระปงฉนังนี่หลอกต่างสารในพนมกองไรนั่งไปเชียร์คนปิ้งประกายยังมาประจันมันเจ้าสัตยินโยมเพื่อสร้างมหาตายนาบานปรามตาวดังติดโยมยึดในศอกในประโกโยมดังโกศอกยื่นจันโกกระปงฉนังเลยจังดักจมองโกคาดกระปงสปืออเจ๊เปียสบายจึงเน่โกกระปงฉนังเจ๊เปียสบายจึงโดยโยมมันชื่อได้จำมือตาเต้ดักเมาเมียนคอเมียนจิกแขนนั่นเองเน่าเมานั้นออกตัวมือละโกเปียสบายจึงประกายโกกระปงฉนังไอปกติมาจักยมกันนัดงอนแจ๊กจองส่วนทักลือทาโยมเย็ดเวอร์สรายมหาตาบานปรามตาวข้างผีแวงสอบทั้งไงคือระบายปูสรายนำบงอันนั้นคือทาพลายด้วยคือกลางปั้นน้ำเมียนสรายมาใบนู่ตู้จะใบกระตังไงปั้นน้ำมันโลหกบานชราขณีเมื่อจองสัวมาสนัวนังตาสรายไอเกปกติมาจักหนุบโอ้โยมอนุทัยบอกมาไอ้ขยมกนาสมลีแล้วอดโผมเตี้ยได้บอกมาสู้มาสำนัวเสริมใบกระตังไอ้เธอบานประมาณไอ้อดสกอลกระตังพ้องดึงกระตังไอ้พ้องอนุทัยสมปะกินสำนัวมาดองเตี้ยสดับไอ้ชุบะประหยัดแต่ชลอยข้ออดเมียนรงวนเด้สรุนั่งแต่ใบกระเจอหรือใบละไอ้เย่ปันแต่มนุนั่งโฮปานชราหนะปูสรายนั่งปูจิมไล่ตาปูสรายไอ้ส้มนิมนต์ฉลาดนุกปูสรายไอ้บัดฉลาดตรัยบานวอนใบละไอ้ใบกระจือปานามนุกกรุบเนียนั่งบริโภคบรรเจาปานามนฉลาดปักดำเกินวอนอนุทัยมีไอ้ติ๊กไก่จานไอ้ขบไอ้นั่งนิมนต์ชันเจ้าอนุทัยไอ้ลูกทาไอ้ดำปูไอ้โยมะ
nhiệt nhôm nát đắng phải bọc phải dòng à thơm à phong á nhôm nâng ấy có sợ bay cả chứ bay cả tán ấy bò đi phô đứng mình chê ấy à mình ọt xót sợ ấy à nắng bà hai chìa sợ sợ lây ấy đắng ấy nhôm á à chá lâu sợ lây ấy nốt thai sợ sợ lây có mến sợ sợ lây có mến sợ cô có mến đài ហើយមិនមែនផ្កាខ្ញីមិនមែនសមាលីមិនមែនរំដួលដោដីមិនមែនស្រូវថ្មបាឡាផ្ដៅបាក់រត់ឬក៏កៅ262អីទេអត់ទេសូមនិមន្តឆ្លើយម្ដងទៀតលោកញោមិនមែនស្រូវអីទេអនុថែមេរាប់រោស្រូវបើមិនមែនស្រូវហុកប្រមាណហុកប៉ុណីទេមើលស្រូវអីឥឡូវស្រូវខ្សាយមែនស្រូវខ្សាយក៏មែនស្រូវតំណើបដែរលោកមែនស្រូវខ្សាយមិនមែនស្រូវតំណើបស្រូវអីទៅញោមអើយហូរមិនឃើញទេអនុថាឲ្យតល់ហើយគ្មានបានវាន់ទេសឡប់នៅទឹកទី2អត់ចាំបាច់អាបិទរាប់5ស្វ័យប្រវត្តិសឡប់ឯងស្រូវ3កតាំង3កជើសុំសួរមន្តីទីរេះសួរកូននាងខាងក្រុមអាកជើកជើហ្នឹងភាសាបាលីគេថាម៉េច3ដក3ដកប្រែមកខ្មែរថាម៉េចញោមប្រែថាកជើ3ដកហ្នឹងប្រែថាកជើកច្រែងប្រែថាល្អីហើយអាល័យហ្នឹងផ្ទុកអីបើ3ដកប្រែថាកជើប្រែថាល្អីប្រែថាកច្រែងកជើហ្នឹងផ្ទុកអីធម្មតាខ្មែរយើងតែកជើផ្ទុកស្រូវហើយប៉ិនពូជស្រូវខ្មែរយើងពូជស្រូវហូបតែមួយឆ្នាំអស់ពូជស្រូវព្រះហូបមួយយោមកទេអញ្ចឹងព្រះអង្គបានទុកពូជស្រូវឲ្យយើង3កជើនោះគឺស្រូវវិន័យមួយកជើស្រូវប្រសូតមួយកជើស្រូវអភិធម្មនឹងមួយកជើញាតញោមណាខ្វះពូជយកទៅមកខ្ចីពូជពីនឹងប្របាស់យកពីវត្តនឹងទៅដាំពេញផ្ទះពេញស្រុកពេញភូមិហូបមិនអស់ទេហូបរស់រស់ជាតិនឹងហើយស្រូវព្រះពូជស្រូវព្រះទេស្រូវព្រះញោមណាអរគុណណាញោមញាតបានសួរសំណួរក្នុងទីនេះប្រគេនពរប្រគុណម្ចាស់ឲ្យលវលរហូតពីមុនទេកម្ឲ្យទំនេរថាព្រះធរទាំង84000ធម្មខណ្ឌហ្នឹងគេរាប់អាម៉េចបានដឹងថាមកធម្មខណ្ឌគេចង់ទៅសួរមហាថែវិញឆ្លោតប្រាគេឡើងញោមពាក្យធម្មខណ្ឌនិងកថាខណ្ឌដូចគ្នាពាក្យធម្មខណ្ឌនិងកថាខណ្ឌបើញោមមិនស្ដាប់តន់ស្ដាប់អត់យល់ទេអញ្ចឹងញោមចាំមើលអាត្មាឧទាហរណ៍ឧទាហរណ៍កថាខណ្ឌមុនយើងនិយាយពីដើមថ្នោតដើមថ្នោតមានកំពស់អញ្ចេះស្លឹកអញ្ចេះផ្លែវាមកអញ្ចេះគេយកមកធ្វើអីធ្វើអីចេះចប់ដើមថ្នោតខណ្ឌមួយចប់បន្ទាប់និយាយពីដើមកោម្ដងអញ្ចឹងអាដើមថ្នោតមិញហ្នឹង10 20បន្ទាត់មិនសំខាន់ទេសំខាន់ចប់ពីដើមថ្នោតមកចូលដើមកោអញ្ចឹងដើមថ្នោតស្ឹកហ្នឹងគេហៅមកកថាខណ្ឌដល់ឡើយមកចូលដើមកោនិយាយពីដើមកោនឹងដើមកោនឹងជាដើមណាពីតូចសំណុកដាំចេះចេះមកផ្លែវាគេយកធ្វើខ្នោយធ្វើអីចឹងមកហើយចុះបន្ទាត់មកប្រជាជនចូលចិត្តដាំដើមកោដើម្បីឲ្យខណ្ឌទៅចប់ពីរឿងដើមកោហ្នឹងគេនិយាយពីស្រូវម្ដងអញ្ចឹងអាប្រយោគមួយនិយាយពីដើមកោប្រយោគមួយនិយាយពីស្រូវអត់ពាក់ទងគ្នាទេអាហ្នឹងកថាខណ្ឌដោយខ្លួនដើមកោមកកថាខណ្ឌដើមថ្នោតមកកថាខណ្ឌស្រូវមកកថាខណ្ឌក្នុងកថាខណ្ឌនិងធម្មខណ្ឌហ្នឹងមានឃ្លាធំធំនឹង3ប្រយោគធំទី1គឺប្រយោគមេប្រយោគមេហ្នឹងគឺប្រយោគក្តោបរួមណាញោមឧបមាថាដើមថ្នោតជារុក្ខជាតិដោះនៅស្រុកខ្មែរអាហ្នឹងប្រយោគមេដើមថ្នោតជារុក្ខជាតិដោះនៅលើដីខ្មែរហើយប្រយោគលំអិតប្រយោគទី2ប្រយោគលំអិតដើមថ្នោតជាដើមមានរាងមូលមានពណ៌អញ្ចេះស្លឹកអញ្ចេះអញ្ចេះអានឹងលំអិតពីរឿងដើមថ្នោតនឹងប្រយោគលំអិតប្រយោគមួយទៀតគឺប្រយោគគ្រប់គ្រងប្រជាជនខ្មែរចូលចិត្តបានផលប្រយោជន៍ពីដើមថ្នោតគេស្រឡាញ់ចូលចិត្តដាំដើមថ្នោតអានឹងគេគ្រប់គ្រងដើមថ្នោតអញ្ចឹងក្នុងកថាខណ្ឌឬធម្មខណ្ឌមួយមានប្រយោគ3គឺប្រយោគមេប្រយោគលំអិតនិងប្រយោគគ្រប់គ្រងអញ្ចឹងក្នុងពេលណាយើងនិយាយពីស្អីមួយចប់នឹងហៅមកកថាខណ្ឌហ្នឹងឥឡូវយើងនិយាយពីសាលានិយាយពីសាលាចប់បានយើងលែងនិយាយពីសាលាយើងនិយាយពីពហិយម្ដងអាហ្នឹងចប់មកកថាខណ្ឌធម្មខណ្ឌដូចគ្នាចឹងដែរយើងនិយាយពីសិល
สัลนังมีนสัลดอกมีนสัลพรำมีนสัลผมใบนาเนี่ยทัวสัลเตินรู้ในเตอร์ทานซัวเนี่ยได้สัลเตินรู้เตยอ้อยอ้อมาสัลนังจอบเตินมาประโยคตีมวยตีปีเอนังชื่อประโยคเมย์ชื่อประโยคความตัวประโยคลมอัดเรื่องสัลนังอันนั้นเอาแต่ขนมกระทาคันมวยได้เลยขนมทอมาคันได้เลยดอกแต่จอบปีสัลเลยยายโจตีนมาดองนังแกหายมวยทอมาคันทอมาคันยีปีสัลដល់ឡើងនិយាយពីទៀនយាយពីក្នុងទៀននឹងលំអិតពីទៀននឹងទៀតហើយគ្រប់គ្រងពីទៀននឹងទៀតរហូតដល់អស់ពីទៀននឹងឡើងនិយាយពីទៀននិយាយពីរឿងអីណាអានិសង្ឃស្ដាប់ធម៌ម្ដងឬក៏ឈប់ពីទៀននឹងទៅនិយាយពីណែវិជាវចៈឬសមាធិម្ដងអញ្ចឹងចុះអញ្ចឹងអាទៀននេះគេហៅមកកថាខណ្ឌវានិយាយពីទៀនមកកថាខណ្ឌនិយាយពីរឿងសមាធិហោនិយាយពីបុណ្យបុណ្យនឹងប្រយោគមេគេថាបុណ្យនឹងគឺជាអំពើកុសលប្រយោគលំអិតបុណ្យនឹងមានប្រមាណយ៉ាងប្រមាណយ៉ាងប្រយោគគ្រប់គ្រងអ្នកធ្វើបុណ្យទៅការិណាអីអីចឹងមកគេឆ្លាញ់បុណ្យកន្លែងអីចឹងទៅអានឹងមានប្រយោគធំធំ3ហ្នឹងគ្រប់គ្រងគ្នាចឹងទៅដល់តែពេលចប់ពីរឿងបុណ្យនឹងខណ្ឌចប់ចុះបន្ទាត់និយាយពីរឿងបាបម្ដងអាបុណ្យនឹងមកកថាខណ្ឌមកធម្មខណ្ឌបាបមកធម្មខណ្ឌនឹងធម្មខណ្ឌគេរាប់អញ្ចឹងញោមអត់មានវោះឃ្លាវោះប្រយោគដោយអក្ខរៈដោយបាបដោយគាថាទេញោមណាធម្មខណ្ឌនឹងកថាខណ្ឌដូចគ្នាហើយលោកតាលោកយាយសមាទានសិល8ហើយសមាទានសិល5ទៀតបានឬទេអានឹងមានគ្រប់ខែគ្រប់ស្រុកគេសួរអញ្ចឹងគ្រប់កន្លែងនិយាយតាមមកពីផ្ទះមកនឹងគេឲ្យលុយ800មកដល់វត្តគេឲ្យ500ទៀតតើលុយនឹងវាចុះទៅវិញឬក៏វាកាន់តែកើនឡើងញោមនៅផ្ទះនោះកូនចៅជូនឲ្យបាន800មកហើយមកដល់វត្តនេះគេឲ្យបាន500ទៀតទទួលយកអា5ទៅលុយនឹងវាធ្លាក់មក5អីឬក៏វារត់តកើនសល់នឹងវាអញ្ចឹងដែរសល់5គេឲ្យឈ្មោះថានិចសល់សល់ជានិចថ្ងៃណាក៏យើងកាន់ដែរសល់5នឹងនោះដល់តែថ្ងៃ8មានសល់2សល់5ផងសល់8ផងយើងកាន់ទាំង2ឯតើញោមយើងធ្វើការពីក្រសួងតែអាហ្នឹងនោះពេលព្រឹកយើងកាន់ក្រសួងនេះពេលថ្ងៃក្រសួងនោះបានលុយទាំង2បានអានិសង្ឃទាំង2ហ្នឹងឯងបើដាច់សល់5សល់8ក៏ដាច់ដែរពីព្រោះវាខ្វះ5មិនគ្រប់8បន្តឡើងមាន5ដែរអញ្ចឹងឯងញោមឯងបើញោមកាន់សល់8ហើយមកសមាទានសល់5អាសិក្ខាបទ3ខាងចុងក៏មកឲ្យតែដាច់វានៅទាំង5នៅទាំង8ហ្នឹងវាមិនដាច់ទេញោមអត់ដាច់ទេពីព្រោះសល់ញាតញោមនៅលើចេតនាទេអញ្ចឹងបើចេតនាយើងតាំងជាតួសិលហើយសមាទានមួយថ្ងៃ10 20ដងក៏អីដែរដាច់ភ្លាមសមាទានភ្លាមវិញក៏បានទេផងនោះប៉ុន្តែមិនមែនធ្លាក់សិលទេញោមណាអត់មានប្រពុតសំដែងថាកាន់សិល8ហើយមកកាន់សិល5វាធ្លាក់មក8ធ្លាក់មក5តាមអត់មានទេអា5ហ្នឹងក៏សមាទានជានិច្ចព្រោះនិច្ចសិលហ្នឹងក្នុងថ្ងៃសិលក៏មានដែរពុទ្ធិថានិច្ចៈនិច្ចំហ្នឹងជាយាវជីវៈអានឹងគេដាក់ពាក្យហ្នឹងក៏មកយើងច្រឡំហើយគេលែងថាបញ្ញសិលគេហៅនិច្ចសិលហើយនៅតែច្រឡំទៀតនិច្ចសិលហ្នឹងថ្ងៃណាក៏មានដែររាប់ទាំងថ្ងៃ8ថ្ងៃឧបោសថហ្នឹងផងដែរអញ្ចឹងអត់អីទេញោមជួយសមាទានគេក៏បានដែរដោយតែយើងហូបបាយអញ្ចឹងហូបបាយពីផ្ទះមកអស់8ចានហើយមកដល់វត្តបាន5ចានថែមទៀតហើយមានធ្លាក់អីណាវាមានតែកាន់តែកើនឡើងទេបន់នោះញោមញាតជ្រាបប៉ុណ្ណឹងចុះហើយអញ្ចឹងល្មមចប់ប៉ុណ្ណេះហើយញោមណាបុណ្យកុសលដែលកើតឡើងតាំងបាល្មានសូមប្រគេនដល់ប្រករណាប្រគុណម្ចាស់គ្រប់ព្រះអង្គដែលគង់ក្នុងទីនេះក៏ទិសកុសលផលបុណ្យដល់ប្រករណាប្រគុណម្ចាស់គ្រប់ព្រះអង្គដែលបានបូជាតស៊ូពលីជីវិតដើម្បីបបហេតជាតិបបហេតសាសនាវរៈជនវរៈនារីស្នេហាជាតិសត្យានីសត្រាដែលបានតស៊ូបូជាពលិតបូជាពលីជីវិតដើម្បីការពារជាតិសាសនាហើយបានអនិច្ចធម៌ទៅនោះសូមទទួលអធិមនុញ្ញផលក្នុងទីនេះលោកអាចារ្យគណៈកម្មការវត្តនេះក្តីគ្រប់វត្តក្តីដែលបានស្លាប់ទៅហើយដោយសារថាលោកបូជាពលីជីវិតដើម្បីជាតិសាសនាក៏សូមឲ្យបានអធិមនុញ្ញផលដែរមានដាបីដាជីដូនជីតាមកកងចឹកចែសៅហៀទាអ៊ីពេកៅខ្មោចមុនខ្មៅក្រួយ100ជាន់1000តម្រួតតាទួតជីទួតតាលាយីលីរបស់អស់លោកជាម្ចាស់ទានប្រធានបនក្តីរបស់ភ្ញៀវកត្តយោក្តីដែលបានបាក់បែកចែកឋានទៅនោះសូមឲ្យទេវតាទាំងឡាយអនុមោទនាកុសលផលបនផងដឹកនាំយកកុសលផលបននេះទៅប្រាប់ដល់ជីដូនជីតាមកកងចឹកចែសៅហៀទាអ៊ីពេកៅទាំងនោះទាំងខ្មោចមុនទាំងខ្មៅក្រួយទាំង100ជាន់1000ជាតិរវិកកំណត់ទៅនៅទីណាសូមរួចចាក់ទុកទោសសោយសម្បត្តិតាមការប្រាថ្នា